안녕하세요. 방앗간 바이솔입니다. 오늘 새벽부터 지금 오후 시간인데 이 시간까지 비가 내리고 있습니다. 조금 전까지만 해도 굉장히 많은 비가 내렸는데 지금은 이슬비 정도 내리고 있습니다. 여름에 많이 망했던 바이솔 손질도 조금 했고요. 또 상태가 조금 안 좋았던 아이들도 비 맞고 이렇게 하니까 몸집을 조금 불렸어요. 그동안 많이 오므라져 있었죠. 그런 아이들이 이렇게 몸집을 키워서 화분 가득히 되어 있습니다. 요 해변 바이솔은 기존에 있던 아이들하고 여기 보면 작은 아이들이 있잖아요. 이런 아이들은 제가 이제 꽂은 지 얼마 안 됐는데 이런 아이들은 제가 그 작년에 요 앞에 우리 집 뒤에 씨를 뿌려서 발화시킨 후 크고 있는 아이들을 얼마 전에 뽑아서 이쪽으로 갖다 옮겼습니다. 어차피 그쪽은 제가 지금은 가지 않는 상태이기 때문에 여기도 와송 모종 많이 심어놨거든요. 근데 이 이제 두 포트가 있어서 여기는 원래 그 매화바이솔이 심어져 있던 곳입니다. 매화바이솔이 올여름에 이제 물 관리를 못해서 다 타서 가고 요 아이 두 포트가 있더라고요. 그래서 요 와송을 제가 조그만한 거 이거 심어놨거든요. 근데 지금 보니까 얘는 와송이 아니고 포천바이솔 같아요. 이 주선자는 제가 다시 심은 덕서턴 선셋입니다. 다시 심지 않은 아이들은 이렇게 풍성한데 조금 지저분하죠. 비가 그치더니 또 많이 오네요. 이 화분은 브론즈 파스텔이 있었던 화분입니다. 거의 다 없고 이런 데 보면 한두 개 정도 있네요. 다른 바이솔로 심어야지 하고 그냥 두고 있는 상태입니다. 그런데 그 여름에 바짝 말라 있을 때는 몰랐는데 이렇게 보면 군데군데 브론즈 파스텔이 있긴 있네요. 요 기와장이거든요. 그리고 와송입니다. 이렇게 보면 너무 예쁘죠. 지금 꽃대를 한창 올리고 있습니다. 새로 분갈이한 어파인이고요. 그리고 홍학입니다. 그리고 이 아이는 왕거미 바이솔이에요. 새로 심었는데 하엽을 제거하지 않고 심어서 좀 그렇긴 하네요. 그리고 여기 홍학을 보면 굉장히 몸집이 커지면서 꽃대가 올라오는 걸 제가 다 정리해 버렸거든요. 근데 꽃대에서 붙어있던 자구들도 여기 보면 쌍쌍이 붙어있던, 지금 쌍쌍이 붙어있는 아이들은 자구에 붙어있던, 아니 꽃대에 붙어있던 자구들입니다. 그래서 제가 요 따가지고 일단 이렇게 옮겨놔 봤는데 살아갈지는 잘 모르겠어요.
요 화분이 이제 올여름에 많은 배를 입었죠. 썬버스터. 제가 아침에 일찍 여기에 기존에 있던 이제 지저분한 것들은 좀 많이 정리하고 입기 새로 입힌 아이들도 종종 있습니다. 요 중간중간에 새로 올려놓은 입기들도 있습니다. 썬버스터 색감이 참 예쁜 아이인데 완전 올여름에 망했었죠. 그리고 여기 보면 새잎 꽁잎이럼 꽃이 피려고 지금 몽울이 올라오는 것 같아요. 전체적으로 꽃이 피면 한 번 더 보여드릴게요. 팩트로는 분갈이 해야 될 것 같아요. 지금 상태가 좀 안 좋아요. 얼마 전에 그 목초액이랑 소주랑 히스켓을 제가 전체적으로 한번 뿌렸거든요. 그러고 났더니 그 파이솔 특히 제가 보여드릴게요. 여기 알봄하고 오색키린초 이 아이들이 전체적으로 새까맸거든요. 그런데 이제 그 목초액이랑 소주를 희석해서 뿌리고 나니까 몸이 조금 때가 볶아지는 그런 느낌 나요. 지금도 검긴 한데 더 검었었거든요. 근데 지금은 때깔이 약간 살짝 이전보다 낫습니다. 이렇게 비가 많이 오고 있습니다. 군데군데 분갈이 한 부분들도 많고, 이 포천 같은 경우는 물을 주면 이게 마사들이 계속 흘러내리더라고요. 그래서 이렇게 입기 입혀놨습니다. 지금 이제 이번 주 계속 비가 온다고 하니까 그래서 입혀놨는데 잘 살아갈지. 요런 아이들도 분갈이 새로 했고요. 그리고 요 목바이솔 오늘 분갈이 했습니다. 조금 크게 키워보고 싶어서. 자구들이 주렁주렁하게 달려 있는데 화분에서 뽑을 때 이제 흩어져서 떨어지는 아이들만 새로 꼽아놨고요. 기존에 붙은 아이들은 그대로 두었습니다. 요런 아이들이 떨어져 있죠. 뽑아볼게요. 와송이 풍년입니다. 여기도 와송. 여기는 이제 밭에 갖다 심으려고 지금 이렇게 모종 작업을 해놨고요. 요거는 씨바라한 그대로고, 여기도 보면 군데군데 이렇게 와송을 많이 심어놨습니다. 여기도 심어놨죠. 여기도 심어놨죠. 그리고 집 바깥에 돌판 세 군데에도 와송 심어놨거든요. 얘도 지금 해변 바이솔입니다. 바깥에 있는 아이들을 제가 전체적으로 뽑아서 여기다 옮겨 넣었습니다. 브론즈 파스텔도 망했죠. 삼색 바이솔도 그 날씨가 지금 쌀랑해지면 물이 많이 드는 그런 바이솔인데 완전 망했습니다. 이 아이도. 저기도 마찬가지.
아이는 만홍이거든요. 만홍. 꽃대가 올라오려고 이렇게 막 만홍. 조비바바도 이렇게 꽃대가 올라오고 있습니다. 지난번에 그 아로스 파이솔 꽃대랑 좀 비슷하게 올라오는 것 같아요. 꽃 모양도 비슷한 것 같아요. 이렇게 봤을 때. 여기도 마송이에요. 마송은 지금 예쁘게 물들고 있습니다. 이 솔새듬도 물을 주거나 비가 내리면 마사가 계속 흘러내리더라고요. 그래서 얼마 전에 제가 이렇게 이끼로 이렇게 마사를 감싸 두었습니다. 근데 요 화분은 물구멍이 없거든요. 이제 이게 돌이라 구멍을 낼 수가 없더라고요. 그래서 이렇게 심어놨는데 심어놓고 이 솔새듬이 죽지 않을까 했는데 그래도 올여름에 그 많은 비를 맞고도 이상은 없어요. 망한 흔적 많이 나죠. 군데군데 다 이렇게 된 부분은 망한 바위 소리고요. 요 그 덕스턴 선셋은 새로 분갈이 한 아이들입니다. 모노바이솔도 참 예쁘게 잘 키워보려고 했는데 생각만큼 잘 안 되네요. 두 포트가 죽었어요. 원래 제가 5포트를 심었거든요. 두 포트가 죽고 세 포트를 가지고 지금 키우고 있는데 요 아이 두 개는 여기서 자구를 떼서 옮겨 심은 것입니다. 이런 아이들은 모주가 죽었고요. 여기도 모주가 하나 죽어서 이제 자구가 이렇게 되어 있습니다. 풍성하게 좀 키우려고 했더니 좀 안 되네요. 요 능경 같은 경우는 분갈이 한지 3년 됐네요. 제가 이사 오기 전에 분갈이 했으니까 분갈이 하긴 해야 돼요. 여기 보시면 완전 이끼가 이제 상하죠. 근데 지금 제가 이끼를 가지고 많이 활용을 하는데 이끼가 죽으니까 그 죽은 이끼가 바이솔을 상하게 하더라고요. 요 화분은 원래 이제 호랑이 발톱 바이솔이었는데 호랑이 발톱은 몇 개 안 되고 거의 채송화가 많이 있습니다. 채송화를 제가 이곳으로 갖다 모았죠. 군데군데 흩어져 있는 아이들을 빼버릴까 하다가 얘도 나름대로 꽃이 피니까 이쁘더라고요. 그래서 한 곳으로 모아놨습니다. 앞으로 예뻐질 루비 포터이고요. 클라라도 지금 많이 회복된 상태입니다. 알몸 같은 경우는 손을 다시 봐야 되는 그런 화분이고요. 여기 보시면 중간중간에 줄기들이 좀 많이 안 좋죠. 다시 손을 봐야 될 것 같아요. 그리고 하트바이솔도
거의 한 70% 이상이 다 말라서 없어졌죠. 지난번에 제가 그 친정 엄마랑 같이 다 정리할 때 많이 보여드렸는데 그나마 이런 아이들이라도 있으니까 또 번식하면 되니까 자구가 생기면 여기가 지금 한번 보세요. 여기 지리산 존바이솔입니다. 꽃이 피려고 막 지금 꽃대가 엄청나게 올라오고 있어요. 여기도 존바이솔. 맨 앞에 건 부안 존바이솔이고요. 여기도 꽃이 올라오죠. 꽃대. 이 아이는 소백산 존바이솔입니다. 그리고 이 아이는 포천 존바이솔이고요. 존바이솔 그 일반 바이솔보다 훨씬 생명력이 강인한 것 같아요. 꽃대가 안 올라왔으면 했는데 꽃대가 올라오고 있고 지금 제가 여기 하분에 분갈이 하고 꽃이 피고 또 상태가 안 좋아지고 이런 걸 이제 이렇게 관찰을 하다 보니까 요 요는 풀분이거든요. 이제 요 아이들이 올 때 이것보다 더 작은 붉은색 풀분에 맞는 걸 가지고 제가 그 풀분보다 약간 이제 큰 검정색 풀분에 심었는데 심을 때 깻묵 그름을 가지고 분갈이 했더니 이렇게 금방 꽃대 올라오더라고요. 여기도 마찬가지. 요것도 그렇고 저기 만홍도 그렇고 그래서 가초는 어떤 분이 그런 말씀 하셨는데 깻묵그름 사용하지 말라. 그분 말씀이 맞습니다. 근데 만들어 놓은 걸 또 안 사용할 수도 없고 그래서 요즘 분갈이 할 때 아주 소량만이었고요. 근데 또 하다 보니까 아주 작은 자구들은 또 조금 더 이렇게 되더라고요. 빨리 성장시킬까 하고 근데 빨리 성장이 되면 괜찮은데 이렇게 꽃대가 올라오면 또 이런 것도 망하는 거죠. 그리고 전체적으로 그 군데군데 이끼가 많은데 이끼를 한번 전체적으로 손을 조금 봤습니다. 이렇게 이끼들이 크면서 붕 뜨더라고요. 그래서 손으로 다 눌러줬거든요. 눌러주면서 좀 공간이 비는 건 새로운 이끼를 입히고 이랬는데 이제 요 색깔이 다르죠. 이런 아이들은 새로운 이끼를 입힌 경우입니다. 이렇게 비 오는 날 또 영상을 한번 찍어봤네요. 고맙습니다.